দেখরে নি রে যার। ইদিন ফুয়ায় যে ফুটানি ধরাইছে, আইজকে ফুয়ারে ধরিলাইমু। আয় ধরিলাই। আয় ধরিলাইমু। কিতা লাগাইছে ইদিন কু? কিতা কস? এই, আমি কে চিনস নি? চিনি, চিনি। আমার ভাই লন্ডন। কিতা বারবার কও লন্ডন? এই, কিছু করতে পারতে না। আমি মার্শাল আর্টে 3 দিন ক্লাস করছি। কিতা কও? আমার ভাই লন্ডন থাকে। কিতা বে, ফুয়া চলি গেছে নি? আমার ভাই লন্ডন থাকে। কিতা মনে করো তোমরা, হ্যাঁ? বড় অভাবে অনটনে দিন যার রে ভাই, বুঝছো নি? বুঝরাম না কিলা কিতা করতাম, বুঝছো নি? ওই রে, আমারও ইলা অভাবে দিন যার, কিতা যেন করতাম, আমিও কুন্তা পাইয়ার না তো ভাই। দেখি যেন রে ভাই, কুনু একটা আল্লায় নি একটা ব্যবস্থা করি দেয়। ওই আমিও তুমার লগে আছি, তুমি যেটা করো আমিও আছি, তুমার করে করে থাকমু। দেখি দেখ কিছু নি শান্তি পাই। দোয়া কইরো ভাই, দেখি আল্লায় নি কুনু একটা ব্যবস্থা করি দেয়। ওই ভাই, আমিও তুমার লগে আছি, তুমি যেখানো যাইবা আমি ওখানো থাকমু তুমার সাথে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইছো নি বা তুমি তান তিনোজন? আমি তো তুমার তানর লাগি অপেক্ষা কররাম। আমরা এখানো দেখলাম গিয়া একটু দেরি অই গেছে। কিতার লাগি বা অত ফোন দিয়া আনলায়? আনলাম রে বা তুমার তানরে এক দরকারে। কিতা দরকার কও? গাঁওর যে অবস্থা দেখরাম, ইতা তো দেখিয়া খুব খারাপ লাগে। কইছলাম বা গ্রামো একটা সমিতি করতাম, সমিতির নাম দিতাম গ্রাম উন্নয়ন সমিতি। আর সবে যদি সহযোগিতা করি, তে আমরা গেইনার অইতাম পারমু। মানে তুমি তাইন কিতা কও? ইনশাআল্লাহ, আমি সব রকম সহযোগিতা করমু। ই সমিতির কাজ কিতা, আমি লেখিয়া রাখছি, বুঝছো নি? তো অখন ইটার বিস্তারিত আমি তুমার তানরে কইরাম। আমরারে পড়িয়া হুনাও। আগে হক্কলে কও, বালা কাজো আমারে সহযোগিতা করবা। বালা কাজো অবশ্যই সহযোগিতা করমু। আলহামদুলিল্লাহ, খুশি অইলাম। তে হুনো, ই সমিতির কাজ কিতা, আমি কইরাম। আমাদের গ্রামে যারা গরিব, তাদেরকে শর্ত সাপেক্ষে বিদেশ পাঠানো যাইবে। যাদের দোকানপাট আছে কিন্তু টাকার অভাবে উন্নতি করতে পারতেছে না, তাদেরকে লাভবিহীন টাকা দিয়ে সহযোগিতা করব শর্ত সাপেক্ষে। যাদের বিদেশ পাঠাইব, তারা বিদেশে যাওয়ার পর আমাদের টাকা আবার রিটার্ন করতে হবে। কোনো লাভ ছাড়া টাকা রিটার্ন করবে। বিদেশে যাওয়ার আগে তাদের সাথে স্টাম্পে চুক্তি করা হবে, তারা যেন আমাদের টাকা ফেরত করে। এই টাকা দিয়ে অন্যজনকে পাঠাবো। স্টাম্পে যাদের জায়গা সম্পদ থাকবে, আমাদের সাথে চুক্তিবদ্ধ হতে হবে যে টাকা ফেরত না দিলে জায়গা হবে আমাদের সমিতির। যাদের জায়গা জমি নাই, তাদের বিশ্বস্ত কাউকে জামিন দিতে হবে। যাকে বিদেশ পাঠাবো, তাকে বিদেশ যাওয়ার সময় কোনো টাকা জোগাড় করতে হবে না, সম্পূর্ণ টাকা আমাদের সমিতি বহন করবে। বুঝলাম সবটা, কিন্তু টেকা পাইতে হবে। আমি প্রথমে ই সমিতির উদ্দেশ্যে 70,000 টেকা দান করলাম। আলহামদুলিল্লাহ। আমিও 50,000 টেকা দিমু। আমার কওয়া লাগতো না, আমি 50,000 টেকা দান করলাম। আমি 50,000 ইনশাআল্লাহ দিমু। আলহামদুলিল্লাহ। আজকে থাকি আমরা সকলে এক ফ্যামিলির সদস্য। সবে আতো আত রাখিয়া কও, কেউ কেউরে ছাইড়া যাইতাম না। আমরাও ছাইড়া যাইতাম না। দেখছো নি বা, আল্লায় কিলা টেকা মিলাইয়া দিছইন আমরারে। ইতা টেকা তো বা একজনরেও বিদেশ পাঠানি যাইতো না। চিন্তা কইরো না, আমার লগে থাকলে এমনেও আল্লায় টেকা দিবানে। হুনি কিলা টেকা আইবো? তুমরা সব নু বা আমার লগে যাইতে অইবায়। যে সময় যাও, আমরারে ফোন দিলাইও, আমরা আইমু। আচ্ছা, ফোন দিমুনে আমি। আচ্ছা বা, যাই, বাজারো কাম আছে। আচ্ছা, তে যাও বা, সময় মতো যেন সকলরে পাই। ইনশাআল্লাহ পাইবা। আসসালামু আলাইকুম ভাই সাব। ভালা আছইন নি? আলহামদুলিল্লাহ। তো কুন উদ্দেশ্য বা আইছো আমার গেছে? ইলা তো আও না। ভাই সাব, আমরা একটা সমিতি করছি গ্রাম উন্নয়নর লাগি। আমরা চাইরাম যে আপনে আমরার লগে থাকতা, আপনে আমরারে কিছু সহযোগিতা করতা, যাতে আমরার গ্রামর উন্নয়ন অয়। আমরার একটা সমিতি আছে, অউ সমিতির ফান্ডর মাঝে আর কি। আমরা কিছু প্রভাবশালী মানুষ দেখি দেখি ধররাম আর কি, যারা যারা গ্রামর উন্নয়নর লাগি কাজ করে। আলহামদুলিল্লাহ, হুনিয়া খুশি অইছি বা। তে আমি টেকা 1 লাখ দিমুনে তুমানতানরে, তুমানতান সমিতি, আর আমি তুমরার লগে আছি। আতিক ভাই, আমরা সকল অখন তুমার গেছে যাইতাম আছলাম ভাই, বুঝছো নি? তো ওটা আমরা গ্রাম উন্নয়নর লাগি না নি একটা সংস্থা করছি, বুঝছো নি? তখন আমি চাইরাম যে আপনে আমরার সকলর লগে থাকতা, গ্রামর উন্নতি করতা, কারণ আমরার কারণে তো গ্রাম উন্নত অইতো। তো চাই আপনার সহযোগিতাটা চাই, আর কিছু না। আচ্ছা, তে তুমরা যে বালা উদ্যোগ নিছো, তে আমি 1 লাখ টেকা দিমুনে তুমরারে। আলহামদুলিল্লাহ ভাই, আপনে আমরার গ্রামর উন্নয়নর লাগি সবসময় আমরার পাশে থাকতা, আমরা একটা আশা। দেখরে নি, আমরার গাঁওর মানুষ মনে হয় করে বিদেশি বানাইলি বানাইতে হবে। জি অয়, বেটায় বিদেশ পাঠাইয়া বানাইয়াও নিবো বিদেশ। কিতা কস? জি না, কইরাম। চুপ থাক। কইরাম। আর মাতিস না। আসসালামু আলাইকুম মেম্বার সাহেব। ওয়ালাইকুম আসসালাম। কই দেওয়া? যাইতাম মেম্বার সাহেব, একটা সমিতির করছি আমরা সকলে মিল্লা। ও। সমিতির কাজ করতাম। আর আপনে আমরার লগে থাকতা, যাই কি আমরা সমিতির কাজে লেট অই যায়। ওই দেখ, সমিতির কাজো যাইরা। জি, সমিতির কামো যাইরা। হ্যাঁ? আপনে তো শয়তান, বালা কামো দূর হ, বন্ধ, চুপ থাক। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, তুমি তাইন বালা আছো নি? জি, আলহামদুলিল্লাহ, ভালা আছি। বও, তোমাদের লাগি আমি বার চাইরাম। ভাই সাব, আমরারে কিতা লাগি বা খবর দিলায়? তুমাতাইন দুইওজনরে বিদেশ পাঠাইতাম। কালকে সকালে পাসপোর্ট করানিত তুমাতাইন দুইওজনরে লইয়া যাইতাম। সকাল 8টার সময় রেডি থাইকো। ভাই সাব, ইতা কিতা হুনাইলায়, হাছা নি? আমি কিতা কুনুদিন মিছা মাতছি নি? জি না। তো হকলরে খবর জানাইতাম অইবো। আমার তো আনন্দে পেট ভরি যার। কেউরে জানাইবার কুনু দরকার নাই। তুমি তাইন যাও, কালকে সকালে রেডি থাইকো। আচ্ছা, তে যাই ভাই সাব। আচ্ছা। আচ্ছা, যাই। আসসালামু আলাইকুম। কিতা বা, তুমি তাইন ইনো কিতা? ও, ভালা আছো নি? যা যে গরম পড়ছে। কিতা খবর রানা ভাই, আজকে দেখি বড় খুশি খুশি লাগে। খুশির খবর আছে রে বো। কিতা ভাই খুশির খবর তোতা? আমরা যেন গতবার জোরে পাঠাইছলাম, মতিউরে আর হামিদরে পাঠাইছলাম, ইতাইন আমরার টেকা দিলাইছে। অখন তো আমরা আরো চাইরজন গেরামর পাঠাইতাম। আমরার গেরাম দেখবায় নে, অল্প দিনর মধ্যে উন্নত অইযিবো। আলহামদুলিল্লাহ। রানা ভাই, তুমি যেলা বালা মনো করো, ওলা করো। আসলে তুমরা যুদি আমরার লগে না থাকতায়, তে আমি কিচ্ছু করতাম পারলাম না। আমরা অউ পর্যন্ত পাঁচজন মানুষরে বিদেশ পাঠাইলাম, পাঁচটা ফ্যামিলি বালা অইলো। আর বিপক্ষ কিছু মানুষ আছে, তারার খালি জ্বলে। ইলা কিছু মানুষ গেরামো থাকবো ভাই। এরার কথা মাতিয়া লাভ নাই, এরার কথা মাতা মানে বেকার মাত। আমরা সমাজর লাগি যেতা কররাম মানষে দেখে, বালা কররাম না বাদ কররাম। কুন শয়তানে কিতা কর, কল্লা উড়াইলিমু। শান্ত, ইতা কিচ্ছু নাই। মানষে বুঝের না, এর লাগি জ করে, বুঝাইতে অইবো। আচ্ছা, তে বা বাক্কা সময় তো বইলাম, উঠো, চিন্তা ধারণা করো, যার যার বাড়িত গিয়া ভাবো, কিতা করতায়। আইও বা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বও বা, কিতা খবর তুমার? ভালা আছো? ভালা আছেন? ওই ভালা আছি। বও। আমার কিছু কথা আছে ভাই সাব। কও চাইন কিতা কথা? মনে করউক্কা আপনার সমিতির টেকা দি আমরা বিদেশ গেলাম, গিয়া কুনু দুর্ঘটনা ঘটি গেল অথবা মরি গেলাম, তে আপনে যেন টেকা গুনতা দি আমরারে বিদেশ পাঠাইলা, ই টেকা গুনতা দিতাম কিলা? আমরার তো দেওয়ার কেউ নাই। ও, অউ কথা নি। আমরার সমিতির সকলে যুদি হুনি তুমরা বিদেশ গিয়া জুয়া খেলাইছো, আর বাদ কাজো টেকা পয়সা উড়াইছো, উড়াইয়া আমরার ঋণ মাররায় না আমরার সমিতি। তো আমরা কিতা করমু জানো নি? আমরা সমিতি থাকি তুমরার বাড়ি ঘর সব আমরা দখল করিলাইমু, মানে আমরা সমিতির নামে করিলাইমু। আর তুমরা যদি নিনো কুনু দুর্ঘটনায় পড়িয়া যদি তুমরার অই যায়, সমস্যা অয়, তে আমরা কিতা করমু, তুমরারে মাফ করি দিলাইমু, কুনু সমস্যা নাই। ইতা লইয়া কুনু টেনশন করার কুনু দরকার নাই। আলহামদুলিল্লাহ। জি, বুঝছি। তে যাও, কালকে তুমরা 9টার সময় রেডি থাকিও। আসসালামু আলাইকুম। ওয়ালাইকুম। কাই ও কিতা কিতা বে, গেরানে লইলিছি বাজু। হাছাউ তো, যে মজার গেরান আর নাকো। আপনে তো গিয়াউ লাগি যিবা বাটাত, আর গুস তুলি তুলি। কিতা কস? বেজান খালি খাইবা। বেজান আমি খাইমু। হরলেনি কান্দা থাকি, গেলেনি, হরিয়া গেলেনি থাকি। হরিয়া গেলেনি থাকি। তোরে আমি দেখতে কিতা করি। আসসালামু আলাইকুম। কিতা রে ভাই, কিতা করো? ভালা আছো নি? মেম্বার সাব ভালা নি? হ্যাঁ, ভালা। আচ্ছা। তো বও। বও, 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 বও। কিতা বা, তোমার দিন কিতা বা? আল্লায় রাখছইন রে বা। ভালা রে বা। টাইমর দিন তো আর ভালা যাইবো রে বাবা, ইয়াই। বইয়া বইয়া খাই রে। আমি তো মেম্বার না, টাইম অইলো মেম্বার। এইভাবে বুঝা যায়, দেখি। বুঝরা তো আর। কিছু মারে দিবা? বেটায় মারে। এ, কিতা কইলে? আমার অনো আইনা বেইজ্জত করার লাগি আইছো তা কিতা? এটা কিছু মরে। এটা দেখরা নাই তারা ভদ্র মানুষ অকল আইয়া বইছে। মেম্বার সাব, একটা কথা কই রে বা, আপনে কিচ্ছু মনো করবা না। আমরা তো রে বা গেরামর উন্নতি চাই, বুঝছইন নি? আপনে কিতার লাগি আমরার পিছনে লাগছইন রে বা, কেনতা কইন চাই? ই কিতা কও, মেম্বার সাব আমরার বিরুদ্ধে নি? মেম্বার সাব আমরার বিপক্ষে, ইটা মাইনা নেওয়া যায় না। মেম্বার সাব আমরার বিরুদ্ধে গেলা কিলা? মেম্বার সাব, আপনে আমরার পক্ষে আউক্কা, আপনারে অনুরোধ করলাম। এই, তেরা জানলো কিলা বেটা? হ্যাঁ? মেম্বার সাব, আমি কই দিছি। আমি যদি আপনার লগে না থাকতাম, তে অতদিনে আমি বিদেশ থাকলাম নে। ওই, ওই, ও তার লাগি বুঝিন। মেম্বার সাব, ইতা বাদ দেউক্কা, আর ইতা পারে না। আর মেম্বার সাব, আপনে আমরার লগে কাজ করউক্কা, গ্রামর উন্নয়ন করউক্কা, আমরা আপনার লগে থাকমু, আপনারে আবার আমরা নির্বাচিত করমু। ইনশাআল্লাহ। ও বা, সবতা বাদ দেও রে বা, যেত অইবার অইছে। আর আমরা সবে মিল্লামিশা এলাকার উন্নয়ন করতাম, কাজ করতাম, গ্রাম উন্নয়ন করতাম। আল্লাহ রে, দেখরায় নি, মেম্বার সাব ভালা অইগেছইন। আমরা আগামীতে এইবার মেম্বার সাবরে ভোট দিয়া নির্বাচিত করমু। কিতা কও আপনারা? ইনশাআল্লাহ। ইনশাআল্লাহ। ইয়া আল্লাহ রে ভাই, তোর কষ্ট দেখলে রে ভাই রে, আমার জান গলিয়া বেরাই যায় রে ভাই। ও ভাই, তুই অত কষ্ট করলি রে ভাই, তুই আমার কলিজার টুকরা ভাই রে, তুই আমার কলিজার টুকরা রে ভাই, তুই আমার কলিজার টুকরা রে।